안녕하세요. 신경과 전문의 한진규입니다. 코골이와 무호흡이 심해지면 입을 벌리고 자니까 턱 주위에 근육 발달 및 하악이 뒤로 밀리는 현상이 발생될 수 있습니다. 또한 구강호흡을 하면 입안의 세균이 입을 통해 코로 넘어가고 코에도 영향을 줄 수 있습니다. 일단 본인의 코골이가 수면무호흡을 동반했는지 아닌지를 아무도 알 수 없기 때문에 수면다운 검사를 받아보시는 것이 좋을 듯 합니다. 감사합니다.